অত কষ্টের লাইফ, একটা ঘর পাওয়া অত কষ্ট। কিসাইন রে, বদরুলরে একটা কল দিই। হ্যালো বন্ধু, কিতা অবস্থা বে তোর? তোরে যে কইছলাম মনো আছে নি? না রে বা, কিতা মানে, তুইও রে বা বুঝলাম না, ইতা কিতা বে তুমরা? তুমরারে যে কইলাম বে ঘরর কথা। বালা বেটাইন, তুমরাও দেখি সময় বুঝিয়া এখন বালা ইয়ে লইরায়, সুযোগ লইরায়। কথাত আছে না নি, ওই যে সময় খারাপ থাকলে চামচিকায়ও লাথি মারে, ওলা অবস্থা। তোরে রে ভাই অত রিকোয়েস্ট করি কইলাম, একটা ঘর দরকার আমার, আমি খুব বেশি পেরেশানিত আছি। ওই বে ইমার্জেন্সি ঘর দরকার। ওই দেখরা বন্ধু। ভাই সাব। ওই। সালাম আলাইকুম ভাই সাব। ওয়ালাইকুম সালাম। কে ভাই সাব, কিতা বিষয়? অনো ফোনো মাতলা দেখলাম কার লগে, বুঝছি না। আমি তো কিতা কইলা, ঘর কিতা কইলা, বুঝছি না। ঘর আমার একটা ঘর খুব জরুরি ভাই, আমি খুব বেশি পেরেশানিত আছি ভাই, ঘরর লাগি। ঘর জরুরি? জি অয়। ভাই থাকতে? আপনে কে ভাই, চিনলাম না। আমি হুনুক্কা, আমি অইলাম গিয়া জানো নি কিতা, বিলেতি nut bolt housing কো সার্ভিসিংর অ্যাডভাইজার অইলাম গিয়া আমি। ইটা আবার কোনটা ভাই? কোন কোম্পানি? ইটা নতুন কোম্পানি, ইটা কোম্পানি এখনো আবিষ্কার অইছে না। জীবন আবিষ্কার অইছে না? না। আর ই কোম্পানি থাকি আমি অইলাম গিয়া অ্যাডভাইজার, আমরার ফোনে 200 ঘর আছে, বুঝছইন নি? হুনা ওরে কইছিল ভাই, আমার একটা ঘর দিতা পারবেন মিলাইয়া ভাই। ঘর অই গেছে আপনার। মনো অইলে তো ঘর অই গেছে। আপনে ঘুমাইরা বালিশো অখন। মোর ইখানো ক্রাউডিং মাঝে মাতা অইতো না, আউক্কা আপনারে লইয়া আমি তুরা একটা নিরিবিলি জাগাত যাই। ভাই, আউক্কা ভাই। আওয়াজ কাবজাব ইতা বালা লাগে না। আউক্কা ভাই, আমরা বই ভাই, আউক্কা ভাই, আউক্কা, আউক্কা, আউক্কা। ও, আর কেগুর নাম্বার দিছো, তিগিও দেই ফোন ধরে না, কিতা হোম অফিসো কাম করে না কিতা বে? ফোন ধরে না কিচ্ছু না, আমারে বা লন্ডন আনাইয়া এক ইয়ত ফালাইছো তুমরা বিপদো। তো অউ সময় কইছলাম তো আইতাম না লন্ডন। তে তা আনাইলা এখানে। ইনো ঘর নাই, বাড়ি নাই, কিচ্ছু নাই, আমি কই উঠতাম গিয়া, কও চাইন? ইগিও ফোন ধরে না, কিচ্ছু না। সালাম আলাইকুম ভাই সাব। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর? কিতা খবর? কার লগে আপনে রাগ গুসা করইন? না রে, মাতিও না, বন্ধু এগু রে বা। ও তো অখন আনলো আমারে লন্ডন, আনাইয়া কইলো ঘর বাড়ি দিবো, ঘর বাড়ি কিচ্ছু নাই, কও চাইন। আরেকগুর নাম্বার দিলো, ইগুরে ফোন দে, ইগিও ফোন ধরে না। তুমি কে? আমি কে মানে? চিনলাম না তো। আমারে চিনবা নে, ওরে মনো কইলো কি আপনার ঘর অই গেছে। ঘর অই গেছে, ঘর কই পাইতা, বন্ধুয়ে আমারে দেন না 2 দিন থাকি। আমি অইলাম গিয়া জানইন নি কিতা? হ্যাঁ, তুমি কিতা? বিলেতি নাট বল্টু নাম হুনছইন নি? বিলেতি nut bolt housing কো সার্ভিসিং লিমিটেড। তা কত নাম হুনছি রে বা। অখন তোমার কিতা অইছে? আমি অইলাম গিয়া ম্যানেজার। ম্যানেজার, ওকে। আমি অইলাম গিয়া অ্যাডভাইজার। সবতা আমি। অখন ঘটনা অইছে গিয়া, ভাইর লগে দেখা অই গেছে, মনো কইলো কি আপনার ঘর অই গেছে, বুঝছইন নি? ঘর অই গেছে, তুমি দিলাইবা আমার ঘর? ও কিতা কইন আপনে? কয়খান লাগে আপনার ঘর? আচ্ছা, ঘর কয়খান লাগে না, খালি উঠলে অইছে। উঠলে অইছে নি? তো উঠলে অইছে। ইখানো তো বেশি ক্রাউডিং, বুঝছইন নি? আচ্ছা, আউক্কা, ও ভাই, আউক্কা, আপনার লগে অনো বইয়া তুমি দিবায় নি আমার ঘর অখানতে? ঘর অই গেছে নু কই। আউক্কা ভাই, আউক্কা। কই ভাই, কই? আউক্কা রে বা ভাই। আউক্কা ভাই সাব, ভাই সাব, আউক্কা, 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 ভাই, আউক্কা। অনো বউক্কা, অনো বউক্কা। ইখানো আসলে সুন্দর একটা পরিবেশ, এর লাগি আমি আপনারে অনো লইয়া আইলাম। আর যেহেতু কুনু কাবজাব নাই ইখানো, যাই হোক। এখন কউক্কা চাইন, আসলে আমি ফাইল বার করি, আপনার তো, ভাইর নামটা কিতা? নাহিদ। ওকে, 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 ওকে। অউ যে ব্যাগ দেখরা নি? জি। 899 pound bag, bag. ইটা আমারে গিফট করা অইছে। ইটা কোন ব্র্যান্ডর ব্যাগ ভাই? ইটা ব্র্যান্ডও জীবনে বারাইছে না। হুনুক্কা আপনে। ওকে। আমরার 175 ঘর আছে লন্ডনর মাটিত, ধরিলউক্কা যারা এই মুহূর্তে ঘর লইয়া খুব বেশি প্রবলেম আছে। আর আমরা একবারে কম রেটে আমরা সার্ভাইভ করিয়া দিরাম, বুঝছইন নি কিতা কইছি? অউ দেখউক্কা বিলেতি nut bolt housing কো সার্ভিসিং। কো সার্ভিসিং অর্থ অইছে গিয়া কুইক সার্ভিস। ঠিক আছে? আচ্ছা, এখন আমরার প্ল্যাটফর্ম অইছে গিয়া তিনটা অপশন আছে, আপনে যে কুনু একটা বাছাই করতে অইবা। জি, জি, কিতা, কিতা? তিনটার মাঝে ধরিলউক্কা আইএলটিএস রুম আছে, ইটা অইলো গিয়া নাম্বার 1। আর সেকেন্ড অইছে গিয়া ধরিলউক্কা আপনার ডিপেন্ডেন্ট রুম আছে, ঠিক আছে? আর 3 নম্বর অইছে গিয়া ফ্যামিলি রুম। এখন আপনে কোন ক্যাটাগরির মাঝে আছইন? বুঝলাম না ভাই, IELTS room, dependent room, ভাই একটু ভাঙ্গিয়া কইবা নি ভাই, আইএলটিএস রুম কিতা? আইএলটিএস রুম অইছে গিয়া ধরিলউক্কা আপনে আইএলটিএসে আইছইন, বুঝছইন নি? সলিসিটার ভিসায়। তো আপনে একলা, আপনার লগে কুন্তা নাই, এর লাগি আপনে আইএলটিএস রুম, আপনার লাগি এক বেড আছে, কুনু অসুবিধা নাই, সিঙ্গেল বেড। ইখানো ধরিলউক্কা কাবজাব ক্রাউডিং আছে, আরো কিছু লগে থাকবা আপনার, বুঝছইন নি? আপনার লাখান আরো বউত জন আছইন, এরা থাকবা। আর ডিপেন্ডেন্ট অইছে গিয়া, ধরিলউক্কা আপনার লগে আপনার ওয়াইফ আছইন, তাইনরে কান্দো করি বগলো করি লইয়া আপনে আইছইন লন্ডন, এইন আছইন। আর ফ্যামিলি তো মনো করিলউক্কা বাচ্চা কাচ্চা সহ আছইন। ঠিক আছে, মানে কোন ধরনের দরকার আপনে? ভাই, আমার আইএলটিএস করে দরকার ভাই, আমি সিঙ্গেল মানুষ ভাই, আমি একলা। আপনার আইএলটিএস দরকার, কারণ অইছে গিয়া আপনার যে অবস্থা বর্তমান, যে স্পেস দেখরাম, ধরিলউক্কা আপনার 3 মাসর মাঝে সেলুনও চউখো দেখছইন না সেলুন রে। যাই হোক, অসুবিধা নাই। আচ্ছা, আচ্ছা, কিলা কিতা পাইবা এখন ঘর, না নি? জি। তো 280 পাউন্ড আমরার অইছে গিয়া per month. Per month. জি। আর এখন বর্তমানে আপনে অ্যাডভান্স করতে অইবা, এখন অ্যাডভান্স ছাড়া তো আপনে ঘর ইয়ে করতা পারতা নায়। অ্যাডভান্স কত ভাই? অ্যাডভান্স আপনে 100 পাউন্ড করতে অইবা। 100 pound advance? জি না ভাই, আসলে 100 পাউন্ড আসলে বেশি অই যায় ভাই। আচ্ছা, দেউক্কা, আপনে দেউক্কা, আমি দেউক্কা, আমি একটা, আমি তো, আপনে তো বিপদো ফালাই দিলা আমারে, বুঝছইন নি? আমি 50টা পাউন্ড দিতাম পারমু আপনারে ভাই, কারণ আমার কাছে ভাই 60 পাউন্ড আছে, 50 পাউন্ড দিলাইলে না নি, আমি 10 পাউন্ডে চলতে অইবো, বুঝরা তো, টেকা পয়সা নাই আমার কাছে। রুজি রোজগারও নাই এখন ভাই। ইস ভাই, ইটা তো পারা যায় না। আমি দিলাইমু ভাই আপনারে, আমি কাম কইরা আমি আপনার টেকা আপনারে দিলাইমু ভাই। 50 পাউন্ড। আচ্ছা, দেউক্কা, তে ম্যানেজার লগে মাতমু নে আমি, বুঝছইন নি, দেউক্কা। আমি অউ 10 পাউন্ড দিয়া আমি আমার চলতে অইবো ভাই। আচ্ছা, তে আমি ব্যবস্থা করমু নে, আপনার লাগি তো আমরাও আসলে। জি ভাই। ঠিক আছে, মনে অইলো গাঁও থাকি গেছে গি, 50 পাউন্ড গেছে গি, রুজি দিলাম। তো সব তো আপনার অইগেলো, মনে অইলো কি আপনার ঘর রেডি অই গেছে, আপনে গিয়া আইলে ঘুমাইতা। ভাই, রেডি অই গেছে, ঘরর অ্যাড্রেস কিতা বা কিলা, আপনার নাম্বার দিরাম, কিছু নাই। দিরাম, জি ভাই। অত ইচ্ছে লাগে, অত দিলাইরাম, অত দিলাম। অউ লগে আমরা নাট বল্টুর কোম্পানির অ্যাড্রেস, বুঝছইন নি কিতা কইছি? জি। তো কুইক সার্ভিস অনুযায়ী আপনে পাইলিলা, ওকে, আমি আপনারে নাম্বার দেউক্কা। নাম্বার দেওয়া লাগবো। নাম্বার দিরাম। নাম্বার লাগবো না ভাই, আমি আপনার লগে যোগাযোগ করতে অইবো না। আহা। আচ্ছা, আপনে লিখিয়া দিলাইরা, দিলাই। অউ লগে আমার নাম্বার, বুঝছইন নি? জি ভাই। আর অউ উপরে লগে অ্যাড্রেস, আর অউ লগে কোম্পানির সবটা। ওকে ভাই। ঠিক আছে? তো আমি কোন সময় যাইতাম ভাই? কালকে সকালে? আপনি এনি টাইমে আউক্কা, এখনো যাউক্কা, কোনো অসুবিধা নাই, এখনো রুম খালি আছে আপনার। আমি ও তো, ইটা তো কারবার তো অনলাইনে টিপা মারিলে ক্লিক যাইবো গি আপনার অ্যাড্রেস। ওকে ভাই, ওকে, তো আমি যোগাযোগ করমু ভাই আপনার লগে, আমি ফোন দিব। যাউক্কা। তে বাইরে ফুকা ফুকা করলাম, বাইরে দিতে তারা নি। আচ্ছা ভাই, আমার অবস্থা জানো, 10টা পাউন্ড আছে ভাই, আমি আপনারে দিমু, রুজি রোজগার করি আমি দিমু। আচ্ছা, তে যাউক্কা, আপনার ফাইল ক্লোজ, ঠিক আছে না নি? আর কোনদিন অন অইতো না ফাইল, মনে করউক্কা। ওকে ভাই, তে দেখা অইবো ভাই, দেখা অইবো। খুব হেল্প করলা ভাই আমার, thank you ভাই। যাউক্কা, এখন ফ্রেশ লাগে নি, ঠান্ডা লাগে নি? ভাই, খুব আরাম পাইছি। যাউক্কা, ভাই। বাতো জানো কি আর অ্যাড্রেস। ওকে, যাউক্কা, যাউক্কা। 50টা পাউন্ড রুজি গেল, হ্যাঁ? মক্কেল কতগু আছে বুঝছো নি, তারে এত ধরতে অইবো না, দেখি আর কোন বায়দি নি। তা ডেইলি তো এই দুইটা মক্কেল পাইলাই, 50 পাউন্ড করি তো 100 পাউন্ড। আমার থাকি আর বড়লোক কুনুগু আছে নি কেন? তা বে, চশমা উশমা নিল কি না ইটা গিয়ে? না, তাহলে কাছেও নয়। তা যাই কি? এই যাও, এই কই, এই কই, কোন এই কই? বুকো, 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 বুকো। তারা বইলাম, তুমারে পাইয়া রে বা বড় খুশি অইলাম, বুঝছো নি? ঘর বাড়ি নাই, তুমি যখন আইছো, আমারে কইলা ঘর দিলাইবায়। হুনুক্কা। দুই দিন থাকি বন্ধু তোরে ফোন দিরাম, ঘর নাই। 175, হুনুক্কা, 175 ঘর, বুঝছইন নি? তো আমারে ম্যানেজারে কইছে, 175 ঘর, আপনার লাগি তো কুনু ব্যাপারও না। আমি অলরেডি মনে করিলাও 80 জনরে সার্ভার করিয়া আছি, বুঝছইন নি কিতা কইছি? আচ্ছা, আচ্ছা। এখন আপনার লগে দেখো, ইয়া, আমার ভালা অইছে না আপনার ভালা অইছে? কোম্পানির সাথে না, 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 আমার ভালা, আমার ঘর পাইছি রে বাবা, বড় খুশি অইছি। যতটুকু হেল্প করা করমু, বুঝছো? তো আমরার কিছু নিয়ম শৃঙ্খলা আছে, ক্রাইটেরিয়া আছে, এই আছে, সেই আছে, সবটা আপনে বুঝতে অইবো, বুঝছো নি? ওই দেখো আমরার বুক। তো আপনারে আমি দেখাই, তিনটা অপশন আছে, আপনার কোনটা দরকার। আমরার ইখানো ধরি লউক্কা আছে আইএলটিএস ঘর, ডিপেন্ডেন্ট ঘর, আর অইছে গি আপনার ফ্যামিলি ঘর। এখন আপনে কোনটার মাঝে আছেন, কোন লেভেলো আছেন? ইটা কি, এখন তো ঘর, ইটা কিতা? আইএলটিএস মানে কিতা, ডিপেন্ডেন্ট মানে কিতা, কিতা করতে? ও আচ্ছা, আচ্ছা, এটা, আচ্ছা, আচ্ছা, ঠিক আছে, বুঝাই, বুঝাই। আইএলটিএস অইছে গিয়া বিলেতি nut bolt housing কো সার্ভিসিং, মানে কুইক সার্ভিসিংর আইএলটিএস অইছে গিয়া আপনার সিঙ্গেল, মানে আপনে একলাও যেলা আছইন, ওলাও গিয়া ঘুমাই যিতা আপনে, মনে অইলে। আরে আমি? জি। আচ্ছা। আর ডিপেন্ডেন্ট অইলো গিয়া ধরি লউক্কা আপনে বগলো করি লই আইছইন বেগমরে। বুঝছইন নি কিতা কইছি? বেগম আপনার লগে, মানে ওয়াইফ, বুঝছইন নি? আপনে হাজবেন্ড ওয়াইফ, ইটা অইছে গিয়া ডিপেন্ডেন্ট। আর অইছে গিয়া ফ্যামিলি ধরি লউক্কা, লগে ধরি লউক্কা আপনার আর চেঞ্জ চুঞ্জ, ওটা আছে, বুঝছইন নি? কান্দা রান্দা ওই সেই বহুত। আরে বা, বউ কিছু বগলো লই আইছি না। তুমি আমারে ও কিতা ঘর এখান কইছো, আইএলটিএস না কিতা, ওখান দিলাও রে বা। ওখান দিলাইতাম। মানে একজন সিঙ্গেল, আমি সিঙ্গেল। ওখান দিলাইতাম। ওই, ওখানটা আমার ইয়ে করিলাও। তো form fill up করিলাই। ফর্ম লাগবে না, চাপ মারো। ওকে। ভাইর নাম কিতা? আমার নাম তো আহসান। আহসান। হ্যাঁ। ভাইর নামটাও সুন্দর কিন্তু, খুব সুন্দর। নামর লগে কিন্তু যায়। সবে কয় ভাই, সবে কয় নাম। আহসান। কোম্পানি খুব বেশি মানুষে সার্ভ করার লাগি। আচ্ছা। একবারে লো প্রাইসো আনি লিছে মান্থলি। এটা অইছে গিয়া 280 পাউন্ড মান্থলি। ঘর ভাড়া আমার। ওই, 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 অত বুঝি। কম আছে দেখলাম তোমার। জি। তো এখন আপনে কিছু অ্যাডভান্স করতে অইবা। অ্যাডভান্স বুঝলাম না, অ্যাডভান্স মানে কিতা? অ্যাডভান্স কিছু দিতে অইবা, কারণ আপনে যে যাইবা ঘরো, এটা লইয়া তো একটা প্রমাণ রাখতে অইবো না, না? ওটা কই দিলাইতাম তোমারে? ও তো দিলাইতা, কারণ অইছে গিয়া, এখন তো আপনে কিছু না দিলে তো উঠতা পারতা না, বুঝছইন না নি কিতা কইছি? আমি যতটুকু পারি আপনার হেল্প করবো, এটা আপনে চিন্তা করবা না। আচ্ছা, আচ্ছা। কউক্কা, আপনে তো কত দেওয়া দি? 150 পাউন্ড দেওয়া লাগবো আপনার। 150 পাউন্ড, 280 মানে 150 দিলাইতাম উঠার আগে তোমার। জি, জি, জি। 150 তো রে বা, আমার তো একবারে আত খালি রে বা, এই দেশো আবার থাকি টেনশনে আরো একবারে আত খালি। না, টেনশন আপনার চেহারা দেখি বুঝা যায়, আপনার যে গেটআপ, বুঝা যায় আপনার টেনশন আছে। দিলাউক্কা, আপনে কত পারবা দিতা? আমার কাছে তো কত অইবো? 50 অইবো, 50 পউন্ড অইবো। যা দি ভাই, মারিছ আমারে, ওনা আমি নাই রে বা, আত একবারে খালি রে বা। ম্যানেজাররে আমি কিতা করমু, বুঝেন এখন? তুমি গোছাইলে রে বা, তুমি বড় ভালা মানুষ, আমারে ঘর এখান দিছো, তোমারে আমি ওগুন দিয়া উঠিতাম চাইলাম। মানে তুমিও আমার বাঙালি মানুষ, বুঝছো নি? মানে কিতা করতাম? আচ্ছা, দেউক্কা, দেউক্কা। ওগুনটা দিলাও রে বা। মাঝে তো আমি আমার ও মাসে মাসে দেওয়া অইবো। আচ্ছা, দিলাও, যা পাইলাম তা লাভ। হ্যাঁ? দিলাও, দিলাও। ওগুন রাখি দেও। আমার আছে তো 50 অনো। অনো সারা গনিয়া গেলতে পারবে। যাউক্কা, মনে করিলাউক্কা, ইগুন গাঁওত। আচ্ছা, ওকে, অসুবিধা নাই, মনে করিলাউক্কা, আপনার ঘর রেডি, বালিশো গিয়া ঘুমাইতা। হয়, হয়। অনউক্কা আপনার। ওটা সাইন দিলাউক্কা। আমার সাইন দিতাম। ওটা সাইন দিলাউক্কা। এটা বাংলায় না ইংলিশ মারতাম? দিলাউক্কা, আপনার মনে যেটা আছে ওটা দিলাউক্কা। একটা দিলেও অইবো। লন্ডন আইছি, ইংলিশে। তে তোর বলছেন না কোনো আনো গিয়া, দিলাউক্কা। আচ্ছা, আমার ঘর পাই দিছি। জি। অউ নেউক্কা। অউ address, phone number, গেও দেখবা নে লেখা আছে, বিলেতি nut bolt housing কো সার্ভিসিং লেখা আছে বড় করি। গেও হামাই যিবা, গেও রুমো গিয়া যাইবা, আপনার রুম নাম্বার সহ লেখা আছে। আচ্ছা। ঠিক আছে? অনো গিয়াও আমার ঘর পাইতাম। তে ভাইরে কুনতা দিতা নায় তে? তোমারে এখন না, অফিসে যাই, ঘরো উঠি, আচ্ছা। তোমারে দিমু না, আচ্ছা। একবারে আত খালি দেখরা। না, লাগতো না, আমি যেগুন পাইছি কোনো, হ্যাঁ? মানে, ঠিক আছে, ওকে, ঠিক আছে। দিমু না তোমারে, চিন্তা করি না, আমি উঠি, আস্তে আস্তে উঠি। খুশি তো? কাম ধরি, ওকে। দিমু না তোমারে। তা যাও কা। ঠিক আছে, দেখা অইবো না, বড় খুশি অইলাম রে, ঘর বাড়ি নাই একবারে। মানে, আঙ্কার পাইলাম তোমার কাছে। আচ্ছা। অনো গেলে পাইতাম না নি? ও, যাও কা। আচ্ছা, দাও, আই দেবো, ভাই, আসসালামু আলাইকুম। যাও। পুরা ঠান্ডা। আজকের বুঝি গেছে, নাই নি? চলা যাইব। যাও কা। বলে, আমি তো পাইলিছি অখন ঘর এখান। অয়, অয়। ঘর মানে আস্তা কোম্পানি পাইলিছি। কোম্পানি অখন যত ঘর দরকার আমার দিব। অনো, অনো, কিতা উলিং না টুলিং কোম্পানি, একটা নাটবল্টুর কোম্পানি আমি পাইলিছি। অনো ভাই একজন বড় মায়া করছে, বাঙালি ভাই, বুঝছো নি? আমারে দেখছো লাইট টেনশন, আমারে ঘর দিছে। অখন যত ঘর আমার দরকার আমি আনতাম পারমু। অত ওলা পাইছি, কিলা পাইছি, আর অত তানরে দিয়া পাইলিছি। কোম্পানির কাছ থাকি পাইলিছি, ইটা অ্যাডভান্স দিয়া রাখছি। অ্যাডভান্স দেওয়া শেষ, সপ্তাহ শেষ, খালি উঠিছিলাম গিয়া সামনের সপ্তাহ। ও তুমরা আও, তুমরা আও, অখন তুমরা, আমার আওয়া লাগতো নায়। আগে তো আমি আইতাম আছলাম তুমরার ঘরো, ঘর বাড়ি নাই, অখন তুমরা আইতায় পারবায়, যেগু দরকার আও, আমার ঘরো আও, ইয়া থাকো। ইটা বড় বড় ঘর ধরছি এখান, দরকার অয় জাগা অয় না, আরেকখান ঘর নিমু কোম্পানির কাছ থাকি। অখন ঘরর অভাব অইতা নায় তো। কোম্পানি পাইলিছি, খালি অ্যাডভান্স দিলে আর ঘর আনতায়, আর কিচ্ছু নায়। ওই আর সামনের সপ্তাহ দেখা অইবো, আও, আও।